결론을 낸 거라고요. 지금 원고 측에서는 억지를 쓰고 있습니다. 부부싸움을 하고 나서 집을 나간 김웅 씨가 사고를 당한 건 불행한 사고일 뿐 피고에 대한 생각할 수는 없습니다. 게다가 식물인간이 된 남편을 감정해내는 피고인에게 위로는 못해준 겁니다. 이렇게까지 비난하는 건 정말 잔인한 처사 아닐까요? 뭐요? 제가 감정을 해요? 내가 잔인하다고요? 진짜 잔인한 사람이 누군지 아세요?